ఒట్టి మట్టి మనిషి, చచ్చుది పుచ్చుది కాకుండా గింజ గట్టిదైతే చాలు. పుట్టే ప్రతి మొలకని, పెరిగే ప్రతి మొక్కని సమాన దృష్టితో చూస్తుంది మట్టి. మట్టి బుర్ర, మట్టికున్న సమానత్వం మనిషికేం తెలుసు? బక్కోడిని బలిసినోడిని ఎంచక్క తనలో ఇముడ్చుకుంటుంది. మనిషి వేరు చేస్తాడు, వేరుగా చూస్తాడు. ఏ ఇంట్లో పుడితేనేం ప్రతి ఒంట్లో ప్రవహించేది ఎర్రటి నెత్తురే. ఎరుపుతనానికి అహంకారం ఎక్కువ, మట్టితనానికి మమకారం అంటే మక్కువ. ధరణి తనపై తనువును మోస్తేనే కదా మనిషి తిరుగాడేది. రెక్కలు తొడిగిన మొక్క సైతం చెట్టు కొమ్మలు ఊగడానికి రెక్కలు ముక్కలు చేసుకుంటుంది. రాత్రి పగలు సమదృష్టితో కష్టపడుతుంది. చెట్టు కష్టం మనిషికేం తెలుసు? కంపును కౌగలించుకొని ఇంపును శ్వాసిస్తుంది. మనిషి వేరు చేస్తాడు, వేరుగా చూస్తాడు. గుడారం ఏదైతేనేం ప్రతి గుండె కొట్టుకునేది లబ్ డబ్ అనే. డబ్బుకు దూకుడెక్కువ, గాడుపుకు అణచడమే ఇష్టం. పవనం చెట్టుకు ముద్దిస్తేనే కదా జీవి జీవనం సాగేది. మనిషికి అన్నీ తెలుసు, వట్టి మట్టి మనిషి, వాడో గాలిమేళం. మనిషికి అన్నీ తెలుసు, వట్టి మట్టి మనిషి, వాడో గాలిమేళం. ఇలాంటి మంచి కవిత్వం అందించడానికే అక్షర క్షేత్రం వచ్చింది. ప్లీజ్ డూ సబ్స్క్రైబ్ ఆర్ఎస్ అక్షర క్షేత్రం. మన కవిత్వం మన ఛానల్.